김동률 감사입니다. 부족한 내 마음이 누구에게 힘이 될 줄은 그것만으로 그대에게 난 감사해요. 그 누구에게도 내 사람이란 게 부끄럽지 않게 날 사랑할게요. 단 한순간에도 나의 사람이란 걸 후회하지 않도록 그댈 사랑할게요. 이제야 나 태어나 그 인연이 할 것만 같아요 그대를 만나 죽도록 사랑하는 게 누군가 주신 나의 행복이죠 고맙습니다. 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 고맙습니다.